फ्रेंड्स वेलकम बैक टू सुषमा सर्दर एलांदरू बहुत चला बहुत अंदर की चला थैंक यू अंडी ना वीडियो अनारकली कलेक्शन सारीस कलेक्शन की चला मंच रेस्पॉन्स थैंक यू सो मच अंड इपड़े ना स्ट्राइट कट कुर्तीस कलेक्शन अने चूपिदा सो स्ट्राइट कट कुर्तीस तो प्रीवियस चूप्चा टू थ्री दुपट्टास मैचअप चूपा वीडियो कुर्तीस वे स्ट्राइट कट वे एटे ऑफिस वेर लेदे कॉलेज वेर ई मीन जस्ट वर्किंग वुमेन्स उंटार कदा अट्ला वेसुकुने टाइप बहुत अला सो जस्ट एवरैना वेसको जस्ट नेनु एक्सप्लेन चेस्तुन्नानु सो ऑफिस वेर का कैजुअल वेर का बहुत अंड वन मोर थिंग एवरैना कोत्तगा ना चैनल चूस्तुन्नट्लयिते प्लीज ना चैनल सब्सक्राइब चेयंडी शेर चेयंडी लाइक चेयंडी अंड कमेंट चेयंडी पाप बर्थडे अन्ट सो नी हड़ावीडो अटूट सो मैं तन बर्थडे अच्छे फिनी अंदर केक कटिंग चेप्चा होम मेड के सो इपड़े वीडियो के वेल्लिपद चूपा कलेक्शन सो फस्ट नीन लास्ट वीडियो दुपट्टा कलेक्शन इधी चूप्चा कदमी बनारस दुपट्टा सो दी नीन एला टॉप डिजाइन चूपा सो इदे टॉपन ऐक्चुअल इदे ड्रेस मेटीरियल पर्चे चसा सो ड्रेस मेटीरियल इधी बॉटम का वीं सो ना बॉटम का रेड ब्राइट रेड मंचले सो अंदुकनी दीनिनि टॉप लागा स्टिच चेपिचानु सो इक्कड वच्चेसि दुपट्टाकि मैच अवुतुंदनि चेप्पेसि इला ब्लू कलर लो ओक लेस अन्नट्टु इक्कड अंड हैंड्स कि लेस वेसारु मिगिलिनंता प्लेन अन्नमाट अंड किंद बॉटम कि कूडा इक्कड किंद मनकु नीकि नी लेंथ लो किंदिकि वस्तुंदि कदा सो आ प्लेस लो कूडा ओक चिन्न लेस अन्नमाट इला सैड कट्स केस्ते अंत बागोदेमो अनिपिंचि इक्कड वेयिंचानु अन्नमाट नेनु अंड इंकोकटि वच्चेसि एंटंटे इला बैक साइड ड्रॉप शेप इला हैंगिंग्स वेयिंचानन्नमाट सो अयिते नेनु मीकु ओक टिप चेप्तानु इक्कड हैंगिंग्स इला नेनु नॉट्स वेस्तानन्नमाट स्टिच चेयकुंडा नॉट्स वेस्ते ई नॉट रिमूव चेसेसि इवे हैंगिंग्स ने नेनु इंका वेरे एदैना ड्रेस की काल अंटे कूडा ब्लौजेस की काल अंटे कूडा नेनु पेर अप चेस्तानु सो మనం స్టిచ్ చేయకుండా నాట్స్ ని జస్ట్ ఇలా టై చేసుకున్నాం అనుకోండి వీటిని ఇంకా వేరే వాటికి కూడా యూస్ చేసుకోవచ్చు సో ఈ టాప్ కి ఇది దుపట్టా అండ్ బాటమ్ వచ్చేసి ఇదన్నమాట చూసారు కదా ఇది వచ్చేసి బాటమ్ అంటే యాక్చువల్ గా ఇది టాప్ వచ్చింది ఇది ఇది బాటమ్ వచ్చింది సో నేను రివర్స్ చేశాను అన్నమాట అండ్ నెక్స్ట్ డ్రెస్ వచ్చేసి నేను మీకు ప్రీవియస్ వీడియోలో ఇలా గ్రీన్ కలర్ దుపట్టా చూపించాను కదండి సో దీనికి నేను ఏం చేశానంటే ఇలా పింక్ కలర్ లో బెనారస్ ఫ్యాబ్రిక్ తీసుకొని స్ట్రైట్ కట్ జస్ట్ చూసారు కదా पिंक एंड ग्रीन कॉम्बिनेशन पिंक कोंचेम ब्राइट गा उंदी कानी नाकु एंदुको पर्लेदु दीनिकी ग्रीन काबट्टी पिंक अयितेने बागुंटुंदि अनिपिस्तुंदि ग्रीन की रेड अयिना अंत बागोदु जस्ट पिंक अयितेने सूट अवुतुंदि अनिपिंचि नेनु पिंक बनारस फैब्रिक तीसुकोनि जस्ट स्ट्रेट कट टॉप कुट्टिचानु अन्नमाट सो दीनिकि वच्चेसि नेनु जस्ट ग्रीन कलर लेगिंग वेस्तानु सो वीटिनि नेनु ई ड्रेसेस पिक्स शेर चेस्तानु वेसुकोनी पिक दिगुतानु मीकु शेर चेस्तानु सो मीकु एला उंटुंदनेदि ओक ऐडिया उंटुंदन्नमाट सो अंड अनदर वच्चेसि मीकु नेनु प्रीवियस वीडियोलो इदि चूपिंचानु कदंडि दुपट्टा चूपिंचानु कदा इदि सो दीनिकि वच्चेसि नेनु इला इदि इदंदि कदा ई ब्लू कलर इधी रायल ब्लू अन्ट सो इंदो वेरे कलर अभी रायल ब्लू सो रायल ब्लू की इला एलिफेंट एंब्राइडरी इद फैब्रिक मंची रासिल्क सो इंदो सेकंड क्वालिटी वे बट इध फस्ट क्वालिटी रासिल्क मीटर 350 पड़ी नीन तरवा वे प्राइस चाला तग्गाई बट नीन कास्ट पड़ी अगेन वीट जस्ट इला नॉट्स पेटेकना अंड చిన్నగా ఇట్లా పైపింగ్ ఇచ్చేసారు దీనికి సో యాక్చువల్ గా
టాప్ కి నేను ఈ దుపట్టాని యూజ్ చేస్తున్నాను అనమాట. ఇదే దుపట్టాని నేను ప్రీవియస్ వీడియోలో చూపించాను, ఇంకొక అనార్కలీ డ్రెస్ ఉంది కదా మిర్రర్ వర్క్, దానికి కూడా నేను యూజ్ చేస్తాను అనమాట. సో యాక్చువల్గా ఇది ఈ దుపట్ట నాకు ఎక్కడొచ్చిందంటే, నేను ప్రీవియస్ ఇది చూపించాను చూడండి, రెడ్ బ్లూ, ఇందులో ఈ బ్లూ వేరే కలర్ అవుపిస్తుంది కెమెరాలో, బట్ బయట ఇది రాయల్ బ్లూ. సో ఇలా ఈ రెండు ప్లెయిన్ క్లాత్స్ వచ్చి ఇలా దుపట్టా వచ్చింది. నేను ఈ దుపట్టా చూసి బాగా నచ్చి నేను తీసుకున్నాను, బట్ అయితే ఈ ప్లెయిన్ టాప్స్కి ఈ దుపట్ట అస్సలు మంచిగా అనిపించట్లేదు నాకు. సో అందుకని చెప్పేసి నేను వీటిని పక్కకు రివర్స్లో కుట్టించేసుకున్నాను, దీనికి వేరే బనారస్ దుపట్ట తీసుకున్నాను, అండ్ ఈ దుపట్టాకి ఇది తీసుకున్నాను అన్నమాట. ఇది తీసుకు తీసుకున్న తర్వాత ఇదే దుపట్టాకి మళ్ళీ ఇంకొక అనార్కలి అలా సెట్ చేసుకున్నాను అనమాట. సో మీకు కన్ఫ్యూజన్గా ఉందేమో, మొత్తానికి ఏదో అలా ఆ దుపట్టాని మేనేజ్ చేశానమాట వేస్ట్ అవ్వకుండా. అండ్ ఇది వచ్చేసి నాకు బాగా నచ్చింది అనమాట. జస్ట్ ఇది నార్మల్ కాటన్ క్లాతే, కానీ ఇలా డిఫరెంట్ డిఫరెంట్ ఎలిఫెంట్స్ కలర్ఫుల్ కలర్ఫుల్గా ఉండేసరికి నాకు చూడగానే బాగా నచ్చింది అనమాట. కొంచెం చిన్నపిల్లలు వేసుకుంటారేమో కానీ, బట్ ఇది బాగుంది, డైలీ వేర్ టైప్లో చాలా బాగుంటుంది టాప్. దీనికి వచ్చేసి నేను ఈ స్కై బ్లూ కలర్లో లెగిన్ వేస్తాను అండ్ దుపట్టా వేస్తాను. సో ఇట్లా జస్ట్ ఇక్కడ ఒక చిన్న ఏదో కట్ లాగా పెట్టచ్చానమాట ఈ పాట్లో. అండ్ వెనక వచ్చేసి సింపుల్గా ఇలా, ఇది వచ్చేసి బోట్ నెక్ నెక్. ఇది కూడా నాకు కొంచెం బోట్ నెక్ మంచిగా అనిపిస్తాయి డ్రెస్సెస్ కానీ బ్లౌజెస్ కానీ. సో ఇదన్నమాట. అండ్ అనదర్ వచ్చేసి ఇది వచ్చేసి డ్రెస్ మెటీరియల్ అండి. సో ఇది వచ్చేసి మంచి మంగళగిరి కాటన్ అనమాట, మంగళగిరి కాటన్ డ్రెస్ మెటీరియల్. ఇది స్ట్రైట్ కట్ కుర్తీస్, ఒక ఐ మీన్ స్ట్రైట్ కట్గా కుట్టించుకున్నాను. సో అందుకే చూపిస్తున్నాను మీకు. కింద ఇలా పోచంపల్లి బార్డర్ వచ్చిందండి. సో నాకు బాగా నచ్చింది బార్డర్ వల్ల. అండ్ ఈ కలర్ బ్రౌన్ కూడా నాకు లేదు, నా స్కిన్ టోన్కి బ్రౌన్ కొంచెం మంచిగా ఉంటుందని చెప్పేసి నేను బ్రౌన్ తీసుకున్నాను. అండ్ చూడండి ఇలా హ్యాండ్స్కి కూడా వచ్చింది, జస్ట్ ఇలా పైపింగ్ వేయించాను అనమాట దీనికి. సో అయితే దీనికి వచ్చేసి బాటమ్ ఇలా వచ్చింది. సో ఇది దుపట్టాది, దీనికి బాటమ్ వచ్చేసి ఇదిగో ఇలా గోల్డెన్ కలర్ వచ్చింది. ఈ గోల్డెన్ కలర్ డిఫరెంట్గా ఉంది, ఇది డిఫరెంట్ కలర్ కాంబినేషన్, ఎందుకంటే ఇవి రెండు చూడడానికి పట్టు మెటీరియల్లా ఉంటాయి అనమాట, సిల్క్ లాగా షైనీగా ఉంది కదా. సో కొంచెం వేసుకున్నప్పుడు మనకు మంచి రిచ్ లుక్ ఉంటుంది అనమాట. అండ్ అది వచ్చేసి దానికి వాళ్ళు దుప్పట్ట ఇలా ఇచ్చారు. చూడండి సో ఈ టూ కలర్ కాంబినేషన్లో నాకు దుపట్టకు పడిపోయాను అనమాట ఈ డ్రెస్లో. మెయిన్ నాకు దుపట్టాని వచ్చేసి తీసేసుకున్నాను. సో ఇది కూడా చాలా బాగుంటుంది, వేసుకుంటే గ్రాండ్ లుక్ అనిపిస్తుంది. అండ్ మీకు ప్రీవియస్ వీడియోలో నేను ఇది చూపించాను కదండి దుపట్ట. సో ఈ దుపట్టాకి నేను రెడ్ కలర్ ప్లెయిన్ టాప్ వేస్తానని చెప్పాను కదా. సో జస్ట్ ఇది వచ్చేసి ఇది నాకు వేరే ఒక మెటీరియల్లో ఈ రెడ్ కలర్ వచ్చింది టాప్ లాగా. సో దానికి బాటమ్ కూడా ఏంటి బ్లాక్ ఇచ్చారు, బట్ దుపట్ట అంత బాగాలేదు అది. సో నేను దాన్ని తీసి ఏమంటారో అది యూజ్ చేయట్లేను. సో ఈ ఆ డ్రెస్ మెటీరియల్లో టాప్ని కుట్టించేసుకున్నాను, ప్లెయిన్ టాప్ అనమాట ఇది, ప్లెయిన్ది, జస్ట్ ఏదో సింపుల్ అలా నెక్ పెట్టించేసుకొని కుట్టించుకున్నాను. బట్ ఇది ఇలా ప్లెయిన్గా ఉంటే అంత బాగోదు, కానీ దీంతో చూడండి ఇలా వేసుకున్నప్పుడు బాగుంటుంది. అయితే దీనికి లెగిన్ నేను క్రీమ్ ఒకసారి వేస్తాను, బ్లాక్ వేస్తాను, రెండు లెగిన్స్ వేస్తాను, రెండు బాగానే ఉంటాయి. సో అలా ఏదంటే అది వేసేస్తాను. సో బాగుంటుంది అన్నమాట ఇది కూడా. అండ్ వన్ మోర్ వచ్చేసి ఇది వచ్చేసి రెడీమేడ్ అండి, కానీ నాకు చాలా బాగా నచ్చి కొనుక్కున్నాను డ్రెస్. సో ఇది వచ్చేసి చూడండి ఇలా మంచి ఉలెన్ వచ్చింది ఫ్రంట్లో డిజైన్ అంతా.
ఇది మంచి ఎల్లో కలర్. నాకు ఈ ఎల్లో షేడ్లో అసలు లేదు, లెమన్ ఎల్లో లాగా ఉంది. కానీ ఇది వేసుకుంటే చాలా బాగుంటుంది, బ్రైట్గా ఉంది. కానీ చూడండి, ఇట్లా థ్రెడ్ వచ్చింది మొత్తము, కింద ఇలా వచ్చేసింది, అండ్ ఇక్కడ హ్యాండ్స్కి కూడా. ఇదంతా ఇలా ఫుల్ రెడీమేడ్ అనమాట. ఇది టాప్, టాప్ వచ్చేసి దీనికి అండ్ ఇలా దుపట్టా వచ్చాయి. సో టాప్ దుపట్టా ఇలా తీసుకున్నాను నేను. అండ్ దీనికి నేను ఇదివరకు ఒకసారి సపరేట్ ప్లాజో తీసుకున్నాను అనమాట, వైట్ కలర్లో. సో ఈ ప్లాజో వచ్చేసి నాకు 300 ఎంత పడింది, జస్ట్ బయట షాప్లో ఎక్కడో తీసుకున్నాను. సో ఈ ప్లాజోకి నేను ఇలా పేరప్ చేసుకున్నాను ఈ టాప్ దుపట్టాని. అండ్ ఈ దుపట్ట కూడా మంచిగా ఇలా లేస్ వచ్చింది చూడండి, నాకు బాగా నచ్చింది ఇలా లేస్ కాంబినేషన్ కూడా. అండ్ దీనికి నేను వైట్ లెగిన్ కూడా వేసుకోవచ్చు. నేను ఇంతవరకు ఒకసారి వేసాను డ్రెస్, ఇది కొత్తది. సో నేను వైట్ కలర్ లెగిన్తో కూడా దాన్ని పేరప్ చేసుకుంటాను అనమాట. సో ఇదండి, హోప్ మీ అందరికీ నా డ్రెస్సెస్ కలెక్షన్ నచ్చింది అనుకుంటున్నాను. ఇది వచ్చేసి పెద్ద సింపుల్గా అనమాట, సింపుల్గా ఉంటే బట్ మంచి లుక్ ఉంటాయి, డైలీ వేర్లకు కూడా యూజ్ చేసుకోవచ్చు అనమాట. నేను వచ్చేసి వీటి పిక్స్ అనేవి మీకు షేర్ చేస్తాను. హోప్ మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఎవరైనా కొత్తగా నా ఛానల్ని చూసినట్లయితే సబ్స్క్రైబ్ చేయండి, అండ్ వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, అండ్ కామెంట్ చేయండి. థ్యాంక్ యూ.